কি ফ্যাশন বানিয়েছেন এগুলো। মাহফিলে রসুলে এসে যদি এতটুকু শিক্ষা না করতে পারি, রাত জেগে কি আপনি লাভ করলেন? এগুলো জিনিস একটু খেয়াল করবেন দয়া করে। একটা শিখার জায়গা, এটা আমরা শিখতে এসেছি। জিকিরে রসুল শোনার সাথে সাথে আমরা শিখতেও এসেছি। এগুলো জিনিসটা একটু মনে রাখবেন। দেন ভালো জিনিস, নাজরানা দিচ্ছেন, উনি নিচ্ছেন ভালো জিনিস, তবে একটু আদবের খেয়াল রাখবেন। আল্লাহ আমাদের বুঝার আমল করার তৌফিক দান করেন। देने वाले तुम्हें पच से हज कर जाने वाले तुम्हें रहमत रब दिलवाने वाले तेरे आगे सबक फैलाने वाले जमाने में आगे बताने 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 वाले फकीर को गंज सखा देने वाले गरीबों को दिशा देने वाले वका देने वाले कम के दिन में चलवा देने वाले किनारे से कस्ती लगा देने वाले मोहम्मद नफ्स मिला देने वाले अर्श पर जाने वाले तू मेरा मत नफ्स दिलवाने वाले तेरे आगे समा के फैलाने वाले जमाने में आगे बताने वाले न आया कोई तुझसे आने वाले सिराज मुनीरा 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 लक़ब पाने वाले मोहम्मद हमारे बड़ी शान वाले। मुझे पता नहीं कि नबी नगर वाले कहाँ बैठे और अली नगर वाले सब मिक्स में। अच्छा, लेकिन मुझे ये देखना है कि नबी नगर वाले या अली नगर वाले ज्यादा दम लगा के मोहम्मद हमारे बड़ी शान वाले कौन बोलते हैं, ये देखना है मुझे। मोहम्मद ले मोहम्मद हमारा तेरी शफ़ा मोहम्मद हमारे जरा सोचो तो ये नाम कितना प्यारा है। यही तो वो नाम है, ये नाम हर कोई काम बिगड़ने नहीं देता, बल्कि बिगड़े हुए काम भी संवर देता है। तो सिर्फ आप क्या बताओ यार, नाम है मोहम्मद की बात। देखिए अभी अपने कमेटी वाले नौजवान ऐसे आपके पास से गुजर रहे तो नाम मोहम्मद की बरकत से, नाम मोहम्मद के नाम से लब पर नाम मोहम्मद फिर देखिए बरकत और उसकी मजा और उसकी लुत्फ लेंगे हर कोई नहीं ले सकता। चंदा हो रहा है, कमेटी वाले आपके पास आ रहे हैं, उनको ऐसे ही ना जाने, जो भी बने अपने हिसाब से ये नाम सुने, नाम ले और नाम की बरकत दे। माशाअल्लाह, ठीक है नाच सुनते रहो और मिलकर मुनाफा भी करते रहो, मिलकर मेरे साथ मोहम्मद हमारे मालिक जो बंदा 10 रुपया दे, तूने तो वादा किया जो एक देता है मैं 10 देता हूँ। तो बारी आ रही है, ये मौका मिल रहा है, इस मौके का फायदा लेना गए, मिलकर नाम मोहम्मद लेकर मोहम्मद हमारे ले मोहम्मद हमारे तेरी शान मोहम्मद हमारे तेरी शान सरकार की गाना दिलदार की गाना हम
মিলকর বলো হাতি ভালো বলো তেজ ভালো বলো আগা উঁচা বলো আর মিলকর বলো কুর্সি ভালো বলো কুর্সি ভালো বলো আর মিলকর বলো আর উঁচা বলো আর ये भी बोलो मोहम्मद हमारे मेरे सरकार ने चली मेरे सरकार ने चली मेरे सरकार ने चली मेरे सरकार ने चली मेरे सरकार ने झोली भरकर मेरे सरकार ने झोली भरकर मेरे सरकार ने मुस्कुरा कर खाए क्या चाहिए कौन देता के देने को मुँह चाहिए और सुन्नी हाथ उठा कर बोले देने वाला है सच्चा हमारा नबी कुल नाम मोहम्मद हमारे मोहम्मद हमारे बड़ी शान वाले मुस्लिम उनका जलवन मांगन मुस्लिम उनका जलवन मांगन मुस्लिम उनका जलवन मांगन बान का आलम का गोगा गनवान का आलम का गोगा गनवान का आलम का गोगा गनवान का आलम का गोगा हर कोई भी दागे बिन देख दीदार का आलम का गोगा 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 देख समता अली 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 আমি সামিনদের বলবো আমাদের বুজুর্গানের খলিফায়ে আউয়াল হযরত আবু বকর সিদ্দিক
খলিফায়ে দোম হজরত উমরে ফারুক, খলিফায়ে সোম হজরত ওসমানে গনি, চতুর্থ খলিফা হচ্ছেন হজরতে আলী রাদিয়াল্লাহু তাআলা আনহু। সুতরাং আমরা কখনো এটা যেন অন্তর খায়ালও না আসে যে আলী আলী আমরা শুনছি তো হযরত আবু বকর সিদ্দিক থেকে ওনার মাকাম বড়, এটা প্রমাণ করবেন না। চারজন খলিফা নিজ নিজ জায়গাতে লাজবাব, তাদের মাকাম আল্লাহ তাআলা কত দিয়েছেন আল্লাহ বেহতর জানেন। তবে আমাদেরকে এটা খেয়ালে রাখতে হবে যে প্রথম খলিফা হযরত আবু বকর সিদ্দিক, দ্বিতীয় খলিফা হযরতে উমরে ফারুক, তৃতীয় খলিফা হজরতে ওসমানে গনি, চতুর্থ খলিফা হজরতে আলী রাদিয়াল্লাহু তাআলা আনহু। খাস করে একটা আরজ আর করব, এটা হচ্ছে মাহফিলে রাসূল, আমরা আদবের সাথে শুনবো। টাকা পয়সা যেভাবে, মাল দৌলত হচ্ছে আল্লাহর নেমত, আল্লাহর নেমতের হেফাজত, তার আদব করতে হবে। শায়েরকে যদি আপনি নজরানা, যত নজরানা দিবেন, বেন্ডিলকে যদি তার সামনে এভাবে চালিয়ে দেন, আমার মনে হয় না শায়ের সে নজরানাটা কবুল করবেন। আপনারা উনাকে যে দিচ্ছেন না শোনার পরে, মনকাবা শোনার পরে এভাবে উড়িয়ে, এটা আন্দাজ একদম আদবের খেলাফ। আমার মনে হয় না যে উনিও এটা পছন্দ করেন। যদি পছন্দ করেন তাহলে উনি এটা ভাবতে পারছেন না যে এই টাকাটা আমি কিভাবে গ্রহণ করব। সেই জায়গাতে যদি আমি উনাকে এটা বলি আপনাকে নজরানা বেন্ডিল আমি চালিয়ে দিয়ে দেবো আপনাকে, সেটাকে আপনি গ্রহণ করবেন? গ্রহণ করবেন না, বরং আমরা দিতেও পারবো না সেভাবে। আমরা আদবের সহিত ওনার হাতে দিব এবং মুসাফা করব। দরকার পড়লে আমরা বুকেও লাগিয়ে তার সঙ্গে একটা সম্মান করব। আপনারা নজরানা যখন দিচ্ছেন, আন্দাজ কিন্তু একটা আলাদা, যে মাহফিলে রাসূলের একদম খেলাফ। নজরানা দিতে মানা নয়, অবশ্যই দেন। রাসূল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নজরানা দিতেন। হযরত হাসান বিন সাবিত রাদিয়াল্লাহু তাআলা আনহু যখন নাতে রাসূল পড়তেন উনি গ্রহণ করতেন। দুটোই দাওয়া, নিতেন জিতেন, দুটোই সুন্নত। কিন্তু আদবের দায়রাতে আমার নবীকে এভাবে চালিয়ে নজরানা দিতেন। কি ফ্যাশন বানিয়েছেন এগুলো! মাহফিলে রাসূলে এসে যদি এতটুকু শিক্ষা না করতে পারি, রাত জেগে কি আপনি লাভ করলেন? এগুলো জিনিস একটু খেয়াল করবেন দয়া করে। একটা শিখার জায়গায়, এটা আমরা শিখতে এসেছি। জিকিরে রসুল শোনার সাথে সাথে আমরা শিখতেও এসেছি। এগুলো জিনিস একটু মনে রাখবেন। দেন ভালো জিনিস, নজরানা দিচ্ছেন উনি নিচ্ছেন, ভালো জিনিস, তবে একটু আদবের খেয়াল রাখবেন। আল্লাহ আমাদের বুঝার আমল করার তৌফিক দান করেন। পড়ি হযরত। আমিন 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 আমিন।